สวัสดีค่ะ ขอบคุณทุกๆ ท่านเลยนะคะ ที่แวะเข้ามาชม เชิญชมได้เลยค่ะ นั่งอยู่หม่องเนี่ย จะได้กลิ่นหอมของเห็ด กลิ่นหอมของเห็ดที่เป็นเห็ดดอกสีชมพูนะคะ สีชมพูน้ำตาลชมพูนะคะ หอมหอม โอ้ย ใยแมงมุม ใยแมงมุมนี่ เหนียวปานไนลอน แบบที่บอกอะค่ะ ดอกงามอยู่ค่ะ ว่าปักแจกันเอาโลด มีเฟิร์นอยู่ข้างหลัง อยู่ข้างๆ ด้านนี้ค่ะ เบิ่งว่าด้านนี้ พุ้นนะค่ะ งามหลาย อันนี้มีความรู้สึกแปลกๆ ค่ะ มีความรู้สึกว่า เก็บหลายโพดบ่ แล้วก็มีความรู้สึกว่าญาติพวกทากพวกกระรอกนะคะ ทากพวกกระรอกกินเหลือไว้ดีกว่าค่ะ แล้วต่อไปไปป่าที่เป็นเห็ดเผิ้งดอกใหญ่ๆ ดีกว่าค่ะ เพราะว่าส่วนมากจะเป็นเห็ดเผิ้งขม แล้วก็ดอกใหญ่ค่ะ เนี่ยค่ะ ลอกออกจังซี้ ก็กินได้แซ่บคือเก่าค่ะ เบิ่งหนึ่งหั่น ฝรั่งเพิ่นพาหมาเพิ่นมาแล่น หมาบ่ได้ผูกเลยเด้ค่ะ ตาฮัก ตาฮักสองโต เอามือไวกว่าค่ะ พุ้นน่ะ ขายาวยาว ขาบาง ขาคือจังงูนี่ นี่ค่ะ หลายอยู่ มันบอกว่าย่างไปเรื่อยๆ โลด บ่มีที่จะบ่พ้อเห็ดค่ะ นี่กระรอกเพิ่น พวกทากเพิ่นกินไว้แล้วซ่าง อันนี้กะ โอ้ บ่แน่ใจว่าเป็นเห็ดปวกค่ะ ขายาวๆ นั่นน่ะค่ะ ขายาวๆ ดอกขนาดฝาขนมครกเลยนะคะ ดอกขนาดขนมครกเลยค่ะเนี่ย ย่างก็เห็นโลด โอ้ย ยุง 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 หักก็คือจะบ่กิน กระรอกก็คือจะบ่กินเนาะค่ะ ถึงปล่อยให้บานขนาดนี้ล่ะ อันจังซี้คันหลายๆ น่ะ งามๆ ค่ะ ต้นเขียวๆ เนี่ยค่ะ ลอกออก บ่แม่นไตเบื่อเด้อค่ะเนี่ย พอลอกออกแล้วเอาไปต้ม แล้วมันก็แซ่บคือเก่าค่ะ แซ่บคือเก่า คันเขาจะกิน เขามากินแล้วล่ะค่ะนี่ แหนนิดเดียว เพิ่นเฒ่าแล้วล่ะ แต่ก็เอาเพิ่นไปค่ะ เพิ่นเฒ่าแล้ว ลอกอันนี้เพิ่นออกจังซี้ค่ะ โอ้ เดี๋ยวขอไปเอาอีกดอกหนึ่งก่อนเด้อค่ะ นี่แหละค่ะ ลอกจังซี้ ก็แซ่บคือเก่าค่ะ เดี๋ยวขอไปเอาดอกนั่นกัน มันคือจะบ่ อ้อ เพิ่นมากินแล้ว เพิ่นอิ่มแล้วค่ะ ขายาว พุ้นน่ะ เหลืองจุนพูนอยู่ค่ะ เดี๋ยวเบิ่งหั่นเห็นดอกขาวๆ อยู่ทางหลังนี่ คิดว่าเป็นเห็ดเผิ้งเด้อค่ะ นี่ อันนี้ก็เห็ดเผิ้งคือกันนะคะ คิดว่าเป็นเห็ดเผิ้งไตเบื่อ ถ้าเบิ่งเด้อค่ะ โอ้ บ่แม่น โอ้ แม่นอยู่ค่ะ ไตเบื่อ โอ้ ยังบ่แก่เด้อค่ะ ใส่ได้อยู่ค่ะ หวาน อันนี้อีกดอกหนึ่ง ว่าจะพอแล้วเด้อค่ะเนี่ย ขา อันนี้อีกดอกค่ะ เบิ่งดอกนี่สงสัยจะเฒ่าแล้ว เบิ่งหนึ่งหันว่าจะเซาเก็บแล้ว มาเห็นยังมาเก็บอีกอยู่ค่ะ เป็นเครื่องอยู่ นี่อันดอกนี่ดอกตูม ตูมค่ะ ฮอยกิน บ่พอจักเทื่อ นี่ค่ะ ขอเก็บซะดอกค่ะ แซ่บนะคะ สองดอกขอเก็บซะค่ะ เก็บได้มื้อนี้ค่ะ เกือบเต็มถุงละ เราว่างนึงหันค่ะ เก็บเห็ดหลายเด้อค่ะ ขอบคุณทุกกำลังใจที่แวะเข้ามาเป็นกำลังใจให้นะคะ ขอบคุณหลายๆ ค่ะ สวัสดีเด้อค่ะ